ส่ำคน สวัสดีครับ สวัสดีพี่น้องนะครับ พบกับบ่าวเอกอีสานคนไกลบ้านครับพี่น้องครับ เบิ่งบ่าวเด้อพี่น้อง สูงส่ำคน นี่มาทดสอบนะครับผม หลังจากที่บ่าวเอกเฮ็ดคลิปก่อนนะครับ เดี๋ยวมื้อนี้ลมบ่แฮงดอกพี่น้อง แต่ว่าอยากทดสอบพี่น้องเบิ่งนะครับผม กำลังพอดี อ่ะ กำลังพอดี ตะวันเอากันเอาครับ นี่ครับ สิทดสอบกับพี่รัฐนะครับ รัฐพาเที่ยวนะครับผม พาเที่ยวชาแนล ช่องยูทูบครับพี่น้องครับ อย่าลืมไปติดตามด้วยพี่น้องเด้อ นี่ครับพี่น้อง เดี๋ยวสิไปทดสอบพี่น้องเบิ่งว่าสิขึ้นบ่นะครับผม ว่าวผีในต่างแดนพี่น้อง ติดสนูเรียบร้อย บ่รู้ว่าสิขึ้นบ่ แค่คนผียังบ่พอเลย ยังมีว่าวผีอีก พี่น้องว่าว่าวคนหน้าตาคือกันบ่ เดี๋ยวคนเดียวว่าวผี อ้าว สูงเกือบท่วมหัวเลย สูงนะครับผม ตัว เกือบ 160 ตัวใหญ่กว่าปีที่แล้วพี่น้องครับ พี่น้องไปลองเบิ่งปีที่แล้วนะ ตัวน้อยกว่านี้พี่น้องนะ แต่ปีนี้เฮ็ดเป็นสีแดงพี่น้อง ไปทดสอบว่ามันสิขึ้นบ่พี่น้อง ไปชมกันครับพี่น้องครับ เกือบ 160 เลย ประมาณ 150 กว่าเนาะ ทุลักทุเลขนาด เดี๋ยวถ่ายทุกช็อตล่ะ ลมอยู่ เป่าอีกแล้วนะครับ เชือกเป็นเชือก ตั้งแต่คลิปก่อน ว่าเดี๋ยวเตรียมตัวไว้แล้ว ตะเวน แล้วให้พี่รัฐพาเที่ยวนะครับ เป็นคนคอย เดี๋ยวว่าเดี๋ยวขออนุญาตไปจับจากทางพุ้นนะครับ เตรียมตัวแล่นนี่เนาะ ว่าวผี เออ หนูตกขี้ตมยังวะ ทำน้ำมีลม ผู้แท้ก็สูงสูงพี่น้อง ตกขี้ตมกับฟอง ลมบ่มี บ่มีลมเลย โอ้ย บ่มีลมเลยพี่น้อง คลิปนี้ก็ลาไปก่อนครับ เดี๋ยวถ้ามีลมมาทดสอบให้พี่น้องเบิ่งใหม่นะครับผม งานยังค่อยมาทดสอบใหม่ ตกแรงมาลมบ่มีเลย บ่มีลมเลย ภูเขายังบ่ติงเลย บ่ติง คลิปนี้ลาไปก่อนครับ สวัสดีครับพี่น้องครับ